3층입니다. 일본어 양치 버블을 파인애플 3층에서 보신 제품들은
먹어봤어? 내 책 읽고 있었다. 먹을게. 우리는 그냥 디저트 안 사고 먹을 거야, 다 이거 잠깐만 들어봐. 여기 채렸거든, 미안아. 여기 더러워서 틀어놓고 그래서. 정만 채로, 정만 채로. 금방 2개 올라가나? 응, 올라간다. 들어올리지. 아무데나 올려. 됐다. 칼질 한 사람이 해야겠구만. 콜라야? 그건 사이다고? 어? 또 먹는다. 또 먹어야겠다. 치킨 하나 들고 가라면 아저씨. 하나 흰거 앞에 놔둬. 소스는 나중에 먹고. 이렇게 먹고 또 노래를? 한 바퀴 돌면 또 먹어. 이것도 잘라야 되지. 먹고 해라, 먹고. 자르자. 내가 자를게 좀 오빠 먹어. 누구라고? 못 마시고. 돈가스. 맛은 별로네. 오빠 전화. 들고 와서 네가 또 잘라 먹어. 얘 낫겠다. 이제 나이가 많냐 또. 그래, 이거 먹으면 괜찮아. 매콤해서. 그치? 다음엔 먹으면 미트볼 먹고. 김밥 미트볼. 핫도그 같은 거. 싸먹으려고. 좀더 잡고. 근데 재밌다. 꿈리에 가면 갈 데가 없으니까 혼밥처럼 진짜 존나 심심한데 사람 산에 있어. 난 아무 데도 안 간다. 나도 그랬다. 부산 있을 때. 어? 나도 부산 있을 때 그랬다고.
밖에는 막 나가고 이러면 별로 안 좋았대요. 근데 너무 여행을 안 가고 집안만 있으니까 진짜 습관이 돼서 그래. 근데 또 막 뭐 어디 나가고 하기 귀찮다. 여기서 맨날 근데 말로만 갈까? 진짜 귀찮다. 아니 뭐 튕겨서 뭐 어디 가고 하면 좋은데 아 뭐. 더 움직여야 된다. 그래 맞다. 쇼핑하고 먹고 또 돌고. 아 그것도 진짜 성격이 귀하게 한다. 상관합니다. 나는 못 한다. 옛날 새벽부터 부지런하던 할매들 피를 다 이어받았다. 누가 돈 아니야? 누구야? 누가 돈 뜯냐? 오빠 수업 좀 많이 주지 맞지? 밥좀 먹게. 찍어 먹어라 또. 너무 더러우니까 여기까지만 찍을까? 왜 돌려줄까? 네. 잘할 소리. 근데 불편하긴 하네요. 왜냐면 올렸다 내렸다 올렸다.
가지고. 없노? 모르겠대. 나 이런 모양 작은 거 사고 싶은데. 같은 거 아니야? 이런 모양으로 작은 거 양손. 이런 거는 뭐 음식 해 먹는 게 아니지. 딱 라면 한 계단이네. 이거는 종물 같고 이거는 그냥 같은데. 가벼운가? 제일 가볍네 저게. 저 스테는 너무 무겁다. 이거 할까? 이거 하나 할까? 여기는 없는데. 이거 아닌데. 미리터 맞나? 아니 그 옆에 거 같아. 아니지? 11. 11블랙. 해봤나? 고객과 직원의 안전과 건강을促進합니다. 코로나 바이러스의 확산 방지를 위해서 엄마 근데 우리 스타일이 없는데? 싸다. 근데 이거 이쁜데. 아, 이런 것도 차 마실 때 다도할 때도 좋겠다. 이거? 시간 진짜 빨리 가죠. 약간 일회용 같아, 맞지? 근데 약간 만져보니까 재질이. 다 그렇다 그래. 오래 못 쓴다. 물 먹고 하다 보면
먹겠습니다. 얘기 안 해도 되잖아. 안 해도 될까요? 미리 얘기해달라고. 한 광어물에 2개랑요. 네. 바다장어, 철판구이, 양념으로 1인분이요. 아니야, 그것도. 몰랐어? 아이고, 그러면. 필요로 맞네. 아니면 물을 많이 넣어서. 물이 없는 이렇게 생긴 게 있고 양념처럼 생긴 게 있고 다르게 얼마나 이상하고 이러는데 115 에어컨도 나올 겁니다. 여기는 조금 시간 걸립니다. 아무 때이 너무 나왔을 것 같아요. 다 해서 뭐. 우리가 바로 이거잖아. 그래. 한 2개 살까? 115 2개? 아니면 사람이 없어서 너무 좋다 맞다. 넣어서 먹으면 되잖아. 구이 자리였구나. 이해를 못하네. 뭐라고? 좀더 넣어야겠다. 다 부어도 될 거야. 그러고 보니까 이거 뭐안 주나 봐. 남은 면 이거를 골랐나? 아 맞다 그때 골라라고 했었던 것 같은데 그런 거 안 오네? 가볼까? 몰라? 이것도 짱 그거 아니야 전부 다? 이 나무가 우리 먹자. 진짜야? 응 유자 유자 소세지. 그냥 진짜 이거 탁 올렸네. 다음 형님 주스랑 짱으로 넣으면 되겠네. 얼마짜리 맞지? 먹어봐요. 난 일단 진짜 먹어봤는데 그거 엄마 말하는 줄 알았어. 아 진짜? 응. 되게랑 되게. 응. 엄마가 되게 맛있거든 그때. 느낀가?
면이 같이 나오는 거예요? 예, 이게 왜? 나오는 이 원래 밥이랑 면 혹시 뭐 아, 밥 갖다 드릴까요? 뭐 면 넣어요? 드시고 싶으면 면에 아, 드리고. 밥. 뭐예요? 바로 밥. 밥으로 이게 밥 먹고 싶다. 오빠 나오는 거. 짱탕 먹어야 돼. 내 거는 밥이 안 나오는 거야. 정식이잖아요. 먹는데 밥이 안 나오잖아. 돈 없어도 여름에 먹으면 하나도 안 돼. 맞지? 먹으면. 그것도 비슷하다 이가? 포항 가격 비슷하다 이가? 먹방 감칠맛이 있어 확실히. 요거 국물 이런 거 보니까 시원한 맛이 나. 이런 건 잘못 먹으면 갈수록 근데 그럴 거는 조미료 많이 안 들어가는데 안 좋아하는 거랑 조미료만 진짜 잘못 먹는 거. 그러니까 여기 두부밖에 맛있었는데 희한하죠. 미역 많이 들어가는지 그런 두부 구워서 먹는데 그냥 미역 두부였다. 약간 진짜 아무 조미료 안 넣은 거. 바다 냄새. 진짜 바다. 막 소라 고등 넣고 막 그런 거지. 먹고 토스트 먹을 수 있어? 난 내일부터 운동하시는 거 엄청 추천한다. 아, 괜찮다 이거. 괜찮다. 얼마 안 걸려. 면에 고깃밥 하나를 추가할 거 그랬나? 생선만 있나? 완전 있네. 이거 살걸? 엄청 살. 그건 고구마? 그건 고구마.
아까 소개 못하요. 20분 정도 한다 이가. 아, 그쪽에 왔다 왜는 안 된답니다. 성질부터는 어쩌고. 이거 하나 먹어. 뭐지? 뭐죠? 뭐지, 이게? 아닌데. 치킨인가? 구운 치킨인가 이거? 미실. 아, 그럴 수도 있겠다. 아닌데. 맨날 지금. 아니 이거 크림 같은데 이거는. 무슨 양고? 하나 크림 같은 거 나와. 그치야. 그쪽도 안 먹는 거 없네. 보는 것도 짱짱인 거 들고 맞아. 몰라. 짱은 나가는데 짱은 안 나오고. 응? 내일은 설마. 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 아니지? 사각형이 사각한 게 아니겠네. 되겠네. 짱하다. 처음 봤다가 그런 거. 원래 갈아서 먹는데. 그리고 찍은 거. 짱어 구이가 맛있어. 하나 내거 없어. 진짜 언제 나오는 거니? 예. 많이 나오네. 이거 됐다. 드셔요. TV랑 다리 먹고. 안 먹어. 많이 나오네. 양이. 와우. 그대로 먹어. 맛은 괜찮아?
저기 찍어야 되나? 신경 안 써. 굉장히 뜨겁지. 이빨 빠질만 하네. 뭐가 배부른데? 짱다. 이렇게 넣어? 토스트 먹을 수 있어. 토스트 먹을 것 같아. 토스팅이 뺐대. 아까 궁금했는데 이제 안 궁금하다. 갑자기. 고생하면 가자. 치즈가 녹으면 맛이 깎았는데 빨래초처럼 질기던데. 무수만 넣고. 나는 궁금한 거 못 참다. 바로 쳐들어. 치즈 안 먹으면 되지. 일반이 있던데. 일반은 먹을까? 일반은 포장해서 닫아놓을까? 집에 두 개나 뜨고 여기 사갖고 군상면 또 좀 더 먹어야 된다. 그래서 혼자 안 부르는 거 아니야? 누구? 애들? 응. 그럴 것도. 교수 안 들었으면. 비오는데 오잖아. 그래. 여기 어디 갈 데가 있나? PC방 같은 데 갈 수 있나? 안 먹고. 그러니까 할거 없다 이거. 저거 롯데 그거는 뭐 무료 영화. 그러는데 진짜 안 왔어 카드? 좀 그럼 지나요. 나는 이거 고무를 이렇게 넣어가지고. 나랑, 저국자 좀 쓰라. 어때? 아니? 저국자. 이거 얼음 다 녹았지. 까? 그거 알고. 그냥 대충 쓰면 되지 뭐 살짝 시큼하게. 근데 맞나? 어디 싫어? 비주얼이 대피향. 들기기 산초 향인가 산초. 맛있어. 내가 가볼까? 맛있어. 정말 좋은. 많이 좋아. 아, 진짜 완전 고양식이네. 맛있다. 완전 맛 손맛이 있는 거네. 근데 혼자서 느낌 과하다. 그러니까 성도 있고. 근데 다 먹는다. 근데 저녁에 좀 일찍 도착해서 와서 먹으면 소다는 딱 먹고 맞지? 아, 질린데. 땀 무슨 질린다. 먹어야지. 몇 개 먹도 안 하고 지금 대신에. 난 5개 먹으니까 질리는데. 한 마리 정도 한 마리 정도. 2마리. 한 마리 같은데? 2마리 했다니까. 1인분인데 2마리를 줘요? 이게 한 마리야 이렇게. 이렇게 하나 둘 꼬리 주잖아. 한 마리다. 펼쳐갖고 한 마리잖아. 하나 둘 셋. 그래? 한 마리. 근데 2마리는 좀 아니다. 근데 너무 많이. 길쭉하고 통통해요. 짱아 좀 크네.